ប៉ុន្តែនេះគឺជាការលះបង់ណាបងប្អូនការលះបង់របស់បងប្អូនយើងដែលជាប់ឃុំឃាំងផងហើយនឹងបងប្អូនខ្លះត្រូវគេរឹតត្បិតសេរីភាពដែលមិនអាចតទល់ជាមួយនឹងរបបឈ្លានពានដែលគេរៀបចំគ្រប់ជ្រុងជ្រោយក្នុងការទប់ស្កាត់ខ្មែរអ្នកជាតិនិយមទាំងឡាយណាដែលមានបំណងចង់រើបម្រាស់ចំការពីទឹកដីនេះគឺគេព្យាយាមគ្រប់លទ្ធភាពបើសិនជាបងប្អូនសារភាពព្រមរួមរស់នៅក្រោមគំនាបនិងបម្រើនយោបាយឈ្លានពានទឹកដីរបស់យួននៅក្នុងប្រទេសកម្ពុជាដែលក្រោមរូបភាពគណៈបកនយោបាយអាយ៉ងហ្នឹងបងប្អូនអាចនឹងមានលទ្ធភាពចេញក្រៅឃុំក៏ប៉ុន្តែខ្ញុំមិនឃើញបងប្អូនខ្លះគាត់បដិញ្ញាចិត្តថាការលះបង់សាច់ស្រស់ឈាមស្រស់បើទោះជានៅក្នុងស្ថានភាពជាប្រជាជនឬក៏ជាអ្នកដែលជាប់ឃុំឃាំងដោយក្នុងលក្ខខណ្ឌអ្នកទោសមនសិការនេះក៏សុខចិត្តដែរដូច្នេះនេះគឺជាកម្លាំងចលករនេះគឺជាការលើកទឹកចិត្តនេះគឺជាការបណ្ដុះនៅស្មារតីជាតិដល់យុវជនជំនាន់ក្រោយក្រោយទៀតឲ្យបានឃើញឲ្យបានដឹងថារៀមច្បងរបស់យើងទទួលនៅការឈឺចាប់ទទួលនៅគ្រោះមហន្តរាយទោះបីជាពួកគាត់បានដឹងថាវាអាចនឹងប៉ះពាល់ដល់អាយុជីវិតក៏ដោយក៏ពួកគាត់ដាច់ខាតមិនចោះញោមមិនរាថយនៅលើសមរភូមិប្រយុទ្ធមួយនេះចឹងកាលនេះគឺជាការផ្ដាំផ្ញើទៅបងប្អូនមិត្តរួមមនសិការដែលនៅក្នុងពន្ធនាគារផងហើយក៏ជាការរំលឹកដល់បងប្អូនដែលកំពុងតែធ្វើសកម្មភាពតស៊ូទាំងនៅក្នុងនិងក្រៅប្រទេសផងដែរថាមិត្តរួមមនសិការបងប្អូនខ្មែរយើងដែលមានស្មារតីជាតិនិយមណាបងប្អូនមិនបោះបង់ការខិតខំប្រឹងប្រែងនិងពលកម្មគ្រប់បែបយ៉ាងនឹងបុព្វហេតុជាតិនឹងជាដាច់ខាតចឹងណាបងប្អូនខ្ញុំនឹងឲ្យខ្ញុំទៅទទួលសារពីបងប្អូនយើងមកមុននេះបន្តិចដែរដែលគាត់បានប្រាប់មកថាមានគ្នាយើងឈឺហើយត្រូវការជួយអន្តរាគមខ្លះឬក៏យ៉ាងណាហ្នឹងក៏ប៉ុន្តែដោយខ្ញុំបានលើកពីខាងដើមហើយគឺនេះគឺជាការលះបង់នេះគឺជាវីរភាពជាសេចក្តីក្លាហានដែលយើងទាំងអស់គ្នាគោរពនិងកោតសរសើរអំពីវីរភាពដ៏អស្ចារ្យរបស់បងប្អូនទាំងអស់គ្នាបាទដោយសេចក្តីគោរពបាទចឹងមកនៅក្នុងប្រធានបទនេះវាតកតិនគ្នាជាមួយនឹងអ្វីដែលខ្ញុំបានលើកពីខាងដើមអំពីស្មារតីរួបរមស្មារតីតស៊ូហើយនឹងការបណ្ដុះមនសិការដែលនៅក្នុងការធ្វើអត្ថាធិប្បាយរបស់ខ្ញុំជាច្រើនកន្លងមកហ្នឹងវាតកតងជាមួយនឹងយើងត្រូវកំណត់គោលដៅយើងត្រូវកំណត់មុខសញ្ញាយើងត្រូវកំណត់ផែនការការងាររបស់យើងនឹងឲ្យច្បាស់ពីព្រោះក្នុងរយៈពេលកន្លងមកនេះបងប្អូនចាំបានហើយថាក្នុងប្រវត្តិសាស្ត្រថ្មីថ្មីតកតងជាមួយនឹងដូចជាប្រវត្តិអាចារ្យហែមឈៀវហើយនឹងអាចារ្យមានជាដើមក៏វាជារឿងដែលតកតិនជាមួយនឹងចំណងជើងដែលខ្ញុំដាក់ថាសត្រូវពិតនឹងបាត់ខ្លាំងខ្លាយធ្វើឲ្យយើងកំពុងតែពិបាកហើយយើងពង្រែងសមរភូមិឬក៏យើងពង្រែងគោលដៅក្នុងការប្រយុទ្ធគឺវាតកតងគ្នាជាមួយនឹងអ្វីដែលជាសង្គ្រាមចិត្តសាស្ត្រដែលពួកយួននឹងបានប្រើប្រាស់ល្បិចកលគ្រប់លទ្ធភាពគ្រប់វិធីក្នុងការបំភាន់ឲ្យយើងនឹងយល់ច្រឡំសមរទាំងសមរភូមិទាំងមិត្តហើយនឹងសត្រូវអញ្ចឹងណាបងប្អូនហើយជាក់ស្ដែងដោយក្នុងប្រវត្តិសាស្ត្រក៏បានចែងដែររឿងការធ្វើឲ្យយើងច្រឡំដូចជាប្រវត្តិសង្កត់ថាញ់ជាមួយនឹងសង្កត់មិញណា
วีก็ชีเรื่องได้จบแต่ต้นคืนชีมวยนั่งดำเนินเรื่องในการต่อสู้ระบบยังเป็นได้ครั้งในนี้คือเข้มจังจมรีบทาบองปอนขมายบองปอนสกามชนนายกบองแต่โจรวมครั้งชีพเพียงนโยบายจมวยนั่งกันอ่ะปะมาจำนวนในครั้งปฏิการประชีพปัจจุบันนั่งไงนะบองปอนตันเต็งบานตรสไลปีคือมวยบรรยากาศประชาธิปไตยหรือก็ระบอบนโยบายประชาธิปไตยในครั้งการปกครองอันนั้นบางคนตั้งแต่ยุโรปไงไฮปีบางคนถ้าเพื่อการต่อสู้ดับใบพลักโดระบอบคอนไซน์ยังแต่ตะพีปีนี้คือเชียรูปมนคือเชียเมโซคือเชียทฤษฎีได้สกรรมชนนโยบายแต่งแนวนโยบายแต่งแนวคอนโทรลนโยบายได้มีนิติการประชังจมวยหนึ่งระบอบประชาประชังจมวยหนึ่งการดังน้อมระบอบตะโกนหนหรือก็คณะปะประชาชนนั่นนะพิจารณาคือเพื่อการปิดปอนนี้หรือก็กำหนดโกลได้ขนมไปจากการนโยบายระบอบอารมณ์นั้นแต่ตำแหน่งตีคือแต่พลักดูระบอบประชาหนึ่งทวีสกรรมเพียบครองป่ายากาศประชาธิปไตยอันนั้นนะเข้มพยายามรักวิธีชราหนะตามกับไปได้นะบางคนนำใบเอาบางคนยังชอบบัญชังหรือก็เมื่อรำลองก็หมายเมื่อแต่จำหนึ่งได้บางคนโยธาเมียนแต่ดำเนินการในการบัชนาวมีแต่ดำเนินการในการพลัดเราตามยนกาประชาธิปไตยนั่นตีและเชื่อวิธีและเชื่อรัฐพิบบริกรและเชื่อจมเรือละอบำพอดสำหรับช่วยการประชาในครั้งเป็นเนี่ยอันนั้นอันนั้นแต่สนะให้นางกายยลหรือก็การทวีอธิบายกับการบอกสลายระบบแนวนโยบายกับดาวแนวความตรวจจรณานโยบายกับดาวคือเมื่อเคยครั้งจมหนึ่งนั้นให้มือเตี้ยยื่นน้องเคลมเมอร์อันนี้ชีเจสนาได้เคลมเมอร์เคยหรือก็สังเกตเคยสกามาพีบ้านนะวีไอเปิดหรือก็เหมือนเปิดบอกเปิดทางทลายได้กลมนมกลมกวนหรือกับการจองอาคีดหรือก็แต่งพิซซ่าแต่งอัฐบอทพิซซ่าในเยกายบิการในอัฐบอทหรือก็สมเนนี้นี้นะวิจัยเต้นคลังเขียนมือเต้นนะวิจัยเต้นคลังได้บรรทุกแต่งออกนั้นต่ำและแต่เอาระบบผลใส่หรือก็ยังหาทักการดังนอมตะโกนหนักหนังในมวยนะก็ปัญไตมองพอนเชียพิสักคือแนวนโยบายมันตอนบานเลิกหรือก็มันทรมในเยเชียและขณะจมห่อหรือก็บางอวิตุเลียยมปีธาตาขณะปะประชาชนหรือก็ระบบคอนไซน์ได้ดังน้อมประเทศปัจจุบันในแห่งนะวิมีนเอาไว้ในขนงกรรมวิธีนโยบายระบบขณะปะประชาชนในขนงหลักฐานคลาสยังบานบอกบางหายทางขณะปะประชาชนนะคือเชียขณะปะได้บังการล้างโดยยวนได้เรียบจอมตั้งปีชนามมาปอนปมบุญโดยหาสมุยให้เป็นสกัดกรรมได้ยูนเรียบจอมเอาขมายบานพอลไปย่อยปีกันนะปะนโยบายมวยนั่งนะคือมีนชีโฮไฮบรรทบรรทบส่งใบแต่ระบบนโยบายการปีใบชนามปมใบคายนั่งนะก็บานมาปีหรือก็รัฐพรนั่งตัวบานปีกันนะปะไปชี้จังการปุชีได้ยืนที่ไหนเรียบจำได้ไงนี่ยัยใครเต้คือดำเนินการในดำเนินดำเรื่องนักยมนี่ยัยท่าประวัติในการต่อสู้ระบาดจะหายชีวประวัติในการต่อสู้ได้อาจารย์มีนบานบันล้อมครูนปีเซิร์นของไม่ใหญ่ชีดามหลายหนึ่งหลายนั้นบางคนต่างต่างออกเนื้อท่านู้คือชีเนี่ยได้โจรมาบำพ่อนหรือก็โจรมาเรียบจำนำไปถ้อยชีตัวอังสำหรับบำพ่อนเอาโกนขมายยลจะล้อมหรือก็สเปกสเปิลลำปี
គោលដៅឬក៏មុខសញ្ញាប៉ិតប្រកបដែលជាសត្រូវក្នុងការដែលកូនខ្មែរសម្រាប់តទល់ហើយនឹងប្រឆាំងចឹងណាបងប្អូនចំណុចនេះឲ្យបានខ្ញុំយករឿងថានៅពេលដែលយើងទាំងអស់គ្នាអ្នកខ្លះរហូតដល់មិនមែនត្រឹមតែសំណេរទេហើយមិនមែនត្រឹមតែអត្ថាធិប្បាយជាលក្ខណៈនយោបាយទេក៏ប៉ុន្តែមានអេរីយ៉ាបត់ហើយនឹងសំដីសំដៅខ្លះរហូតដល់ថាចង់ជួយកម្ពុជាចង់រំដោះកម្ពុជាចង់ធ្វើការផ្លាស់ប្ដូររបបផ្ដាច់ការនៅក្នុងប្រទេសកម្ពុជាបានអានេះខ្ញុំនិយាយតាមសំណេរដែលខ្ញុំមើលឃើញណាខ្ញុំមិនមែនប្រើភាសានឹងដោយខ្លួនឯងណាបងប្អូនគេថាតរឲ្យចាំឲ្យហ៊ុនសែនស្លាប់សិនអានឹងភាសាខ្លះណាបងប្អូនដែលសម្រាប់អ្នកនយោបាយសម្រាប់ពួកយើងយើងមិនដែលមានទស្សនៈឬក៏មានគំនិតថាយើងធ្វើនយោបាយរហូតរងចាំឲ្យអ្នកណាស្លាប់អញ្ចឹងឯងខ្ញុំគិតថានឹងមិនមែនជាទ្រឹស្ដីវាមិនមែនជាទស្សនៈហើយវាក៏មិនមែនជាគេហៅស្អីរូបមន្តដែលអ្នកនយោបាយនៅនាំគ្នាដេកសង្ឃឹមថាចង់ផ្លាស់ប្ដូររបបហ៊ុនសែនតើហ៊ុនសែនស្លាប់ឬក៏យ៉ាងណាជាដើមឡើយនឹងឡើយអញ្ចឹងទៅបើសិនជាអានឹងវាជាទស្សនៈឬក៏ជាការយល់ឃើញរបស់បងប្អូនថាចង់ផ្លាស់ប្ដូររបបហ៊ុនសែនតើចង់ហ៊ុនសែនស្លាប់ហ្នឹងណាខ្ញុំនិយាយនេះមិនមែនការពីហ៊ុនសែនទេណាក៏ប៉ុន្តែខ្ញុំមិនចង់ឲ្យនិយាយថាយកជីវិតមនុស្សពីព្រោះយើងកំពុងតែច្រឡំដែរតាមការពិតណាហ៊ុនសែនក៏លងនៅក្នុងរណ្ដៅដ៏សានជ្រៅមួយដោយកាលពពតលងនៅក្នុងសម័យពពតអញ្ចឹងណាហើយបច្ចុប្បន្នរបបដឹកនាំរបស់ហ៊ុនសែនហ្នឹងក៏វង្វេងទឹះនៅក្នុងសមរភូមិមួយហ្នឹងដែរហើយការវង្វេងទឹះឬក៏សមរភូមិរបស់ហ៊ុនសែនហ្នឹងណាវាខុសគ្នាអំពីការវង្វេងទឹះរបស់អ្នកដែលកំពុងតែទៅធ្វើការឬក៏រៀបចំរកលទ្ធភាពដើម្បីជួយរំដោះកម្ពុជាទាំងពីរអ្នកទាំងអ្នកដែលកំពុងតែកាន់អំណាចនៅពេញដៃក៏កំពុងតែវង្វេងទឹះតំបន់ហើយអ្នកដែលទៅចង់ធ្វើការផ្លាស់ប្ដូរឬក៏ទៅចង់រើបម្រាស់ចង់ស្រោចស្រង់កម្ពុជាមកវិញហ្នឹងក៏នៅក្នុងទស្សនៈមួយដែលខ្ញុំគិតថាវាក៏វង្វេងវង្វាន់ដែរហើយការវង្វេងវង្វាន់នេះអត់មែនរឿងចៃដន្យទេណាបងប្អូនវាគឺជាចិត្តសាស្ត្រនយោបាយសូមឲ្យបងប្អូនមើលកន្លែងនេះវាជាចិត្តសាស្ត្រនយោបាយពីព្រោះគេបានយកវាំងដងខ្មៅមួយនេះណាបើយើងនិយាយអំពីនយោបាយនៅក្នុងស្ថានភាពបច្ចុប្បន្ននេះណាហើយខ្ញុំនិយាយនេះក៏ចង់ឲ្យមន្ត្រីនៅក្នុងជួររបបដឹកនាំហ៊ុនសែនហ្នឹងណាបានយល់ទាំងអស់គ្នាផងដែរថាបច្ចុប្បន្ននេះរបបដឹកនាំក្រោមអំណាចនយោបាយឬក៏ក្រមការចាត់ចែងរបស់គណៈបកប្រជាជនបច្ចុប្បន្ននេះណាគឺក្របដណ្ដប់ដោយវាំងននពណ៌ខ្មៅមួយដែលខ្សែញាក់ឬក៏ខ្សែអូសឬក៏អ្នកដែលបិទបាំងក្របរឿងរ៉ាវទាំងអស់ហ្នឹងណាមិនមែនដៃរបស់ហ៊ុនសែនមិនមែនដៃរបស់សខេងមិនមែនដៃរបស់ជាសៀមសំដៅហើយសម្រេចនេះទេហ្នឹងជាសៀមក៏ស្លាប់ហើយចុះដៃអ្នកណាវិញអ្នកទាំងប្រមាណអ្នកដែលខ្ញុំរៀបរាប់មិញហ្នឹងណាជាជនរងគ្រោះដែលអត់ដឹងខ្លួនណាអានេះគេហៅជាជនបង្កដោយអចេតនាអត់ដឹងខ្លួនតែខ្លួនឯងនឹងខ្លាចជាឧបករណ៍របស់គេទេនឹងដូចជាឧបករណ៍ពួកអ្នកកំពុងតែដឹកនាំនយោបាយរាល់ថ្ងៃហ្នឹងណាពីព្រោះតាំងសេចក្តីសម្រេចចិត្តទាំងទិសដៅនយោបាយទាំងគោលនយោបាយទាំងកម្មវិធីនយោបាយទាំងអស់ហ្នឹងណាគឺជា set គឺជា option ជា full option មួយដែលអង្គការថ្នាក់លើបានដាក់ឲ្យយើងហៅថាអាយ៉ងរបស់គេនឹងអនុវត្តពីពាក្យអាយ៉ងវាអត់ប្របាក់យល់ទេបងប្អូនអាយ៉ងគឺលក្ខណៈជាតកតាឬក៏ជាសិល្បៈម្យ៉ាងដែលគេបង្កើតពី
ปีอุปกรณ์สำหรับจองทวีจีรูปตกตานั่นไงนะได้โลดตามสายเนี่ยนั่งโดนตายังเมียนศิลปะมวยนั่งหาท่าอยองนั่นไงนะนั่นจังคอนซานระบอบรอทั้งไงนี่นะคือชีอยองระบอบเกปนตายังสุธาตาคอนซานนั่งชีสตรีปต์ระบอบเนี่ยต่อสู้ดำใบรมดอกประเทศนี้หรือก็อย่างนะเขียงปรับฐานคอนซานมันเหมือนชีสตรีปต์ระบอบเยอะไงนั่งบางคนบางคนไอกระเพียบบางคนก็ไอกระเพียบบางมันไอกระเพียบก็มันไหนนะก็ปัญหาสำหรับการยกเคยระบบเขียมทาฮอนไซน์คือจีจนโรงครัวกำทาแต่ฮอนไซน์กำทาแต่กรมครูซาระบบฮอนไซน์มันไตรนครามอวานระบบฮอนไซน์หนึ่งรัชนาสมบูรณ์ปฏิบัติการรอดไงได้ทำไมนะเขียมมันเนี่ยย้อนนะปีโปย้อนคือชี้เนี่ยได้หมกเนี่ยใส่หรือก็เนี่ยได้หมกบัญชีก็ปัญไตมันไตรขมายได้มีนตัวนตีมีนฐานอันตรสะมีนมกงีหรือก็มีนกิจการต่างหลายขนมกาอานวันนังบมเป็นกิจการในขนมประเทศนั้นเพราะนั้นคือชีชนรงครัวพวกก็คือชีชนรงครัวก็ปัญไตพวกชนรงครัวนี้ดาสรอบและขณะอรินตุมันไหลตึกมันเหมือนเนี่ยต่างออกคะแนนนั่งเหมือนดังไงเนี่ยคล้ายนะมันเหมือนเหมือนดังท่าเอาไว้ได้ครูนกับปงทเพอปัจจุบันนี้คือบำราพอลประโยชน์นโยบายในอำเภอวีตีหรือก็อำเภอเชียงปีนดอยสงัดระบอกอยู่นั่นมันเหมือนเนี่ยคล้ายเหมือนดังไงไอ้มันไตรถนัดกระทรวงชีตหรือก็มันไตรนโยบายต่อต้านไอ้มันดังไอ้มันดังเธอแต่ดอยเพียบละเงินละงงเธอแต่ดอยอาเกตไอ้อย่างนั้นนะมันบานไตรริกปิจารณาเธอแต่ตามแต่บัญชีนั่งจำนัดการหรือก็องค์การจัดตั้งจะเธอแต่อ้างจังไหมกับปัญไตสำหรับมันไตรชวนขั้วหรือก็แนวนโยบายกับรัฐนาเชียนนั่งดังกับปัญไตเร่งตัวมันดอยตึกสังคมท้าเป็นนามวยนั่งอาจดักล้วนหรือก็สังคมท้าอาจนั่งมีสวัสดิภาพต่อปุยหรือก็มันฉลาดจำนวนได้มวยหรือก็ปีจำนวนสังคมทับปันนั้นปนท้ายอ้อยพวกนั้นย่อท่าอัมโบระบอกครูนปุยปงระบอกครูนนั้นซอยซับเนลเลกุมโนหรือก็บัลลังก์อำนาจนี้นะพวกนั้นดังฉบับก็ปนท้ายหมดเราจำนวนกลายปีชนามปีปอนดับผมเปิลมาแล้วนะเขียมอายถ้าปู่นั้งหรือกับปู่มันไตรแต่งออกนั้งพิษามุ้ยได้แก่หาใส่บะตำเนล่ะวิจังหูเปิลในขนมกาเรือโดยฉะนั้นเริงตุกบดอยตึกนั้งตามมาดองเตมันเหมือนมันดังท่าวิสนาระบบมันไตรทมทมระบบชุนจิตเลี้ยวทำไมนี่นะมีนวิสนาระเบียบนะมันเหมือนมันดังไงหายก็มันเหมือนมันดังท่าตาประวัติระบบชนชิตขมายได้รู้ในด้านใดการปุจิกราวนั่นไงนะมาดาลเป็นนี่มีนละขณะยังหาใส่มีนวิสนากรรมระเบียบนะเขียนยังจังเจ้ามันเหมือนก่อนมันดังไงก่อนดังก็เป็นท้ายบะตมเนลหรือก็มันอาจจะเรารู้ยะก็ปรังกรายนนิลคำสมาต่อติดอันนั้นบาตามการยกเคยระบอกขยำมานะบางคนปีโปรบาสันจีนักนองสถานเพียบนามุยผู้มีอำนาจปัจจุบันนี้มีสมาระใดเริ่มบำรักตาบันเตจะบัชราเนี่ยกรอนแต่เอาสัญญาแต่บันเตจนะกัมพูชียังเรื่อยรุ่ยเรื่อยรุ่ยมันหมายถึงเรื่อยรุ่ยแต่ในขณะกัมพูชีกระดาลเยอะที่เข้มสังทานในยุทธการพูชีกรามก่อเรื่องครุ่นรุ่ยนะก็ปัจจัยไปอาจตราไปวิลีให้เข้มก็มันจังในยามปีการเรื่องครุ่นหรือเปล่ากัมพูชีกรามนะจังนั้นนะในสารเรื่องหนึ่งบีเบนช์ง่ายให้วิมีนเกฮาธาดำหนักดำหนาวิชาการปฏิกรรมกัมพูชีสำหรับกัมพูชีครูนัย
ดยสกัมบูชีคือมีนระบองมวยหรือก็มีนใสมีนดาวตบมวยดาววิสักวิสาลคือสันธิสัญญามาเผยใบตลาได้อันตราคิตตัวสกอลทากัมพูชีมีนโบราณพิมีนอธิปไตยมีนดันใดไอกรีมีนอภิเชกตะพิบให้นังมีนครบอย่างได้อันตราคิตเกอากาปีกัมพูชีมวยในบ้านบัดตัวเชียประจำบัดในชมพยังกำทาไล่เลี้ยวดักมีนอวดยุทธพรไอเอาหายอ่ะก็ปัญญาเย็นก็กระทาเชียเนี่ยได้อาจมีนหลักตะเพียบขนมกายยีดอลสวัสดิ์ตะเพียบระบอบประเทศเย็นได้ก็ปัญญาอ่านหนังเย็นในยามปีประจำบัดได้ต้นซอยบำพอดขนมโนได้มีนยูนมีนเชียมบางเย็นเมื่อลำปีหลักตะเพียบให้นังวิชาละเพียบระบอบเก๋นะคือเกมีนลักษณะรังมอมเชียงเยอะใช่ไหมแต่ตัวเชียประปันนังหายกระดอยกัมพูชีขมิ้นไอเดตรายปรุยบารมปีสวัสดิ์เพียบเรื่องด้านใดเรื่องการชลินเปลี่ยนต่อติดสอบบางอย่างเงี้ยแต่เมื่อเลยสันติสัญญามาภายใบตลาได้เชียร์แนงสำหรับการปีกัมพูชีเยอะดูใช่ไหมเข้มเหมือนโจลดอลเรื่องนั้นแต่เข้มจังสังกัดทุนปีเรื่องไทยยังจะล้มมันหรือก็ยังเหมือนสกอตสตรีเนี่ยได้เนื้อปีกรอยกันนองขมายมวยเนี่ยได้กำปองแต่บัญชีให้หนึ่งเลิกสายเนี่ยรูปพิบนำใบบัพเพลบัพพลายเนี่ยเชียนยงขมายเนี่ยนะคือแกกำปองตายโมตนาพิบแกกำปองตายสบายชิมวยนั้งยนกาหนึ่งระบิดก้อนนโยบายได้แก่ประหารมีนประสิทธิภาพโดยตีมวยคือบ่มแปะบ่มปลดอนมันตรายมูลฐานครบจวนขณะนั้นเอาอานุวัตในท่านการบอกแก่บานอย่างมีนประสิทธิภาพจะแสดงโดยไว้ได้เข้มมันจะประดามในใหญ่มาในท่ามีนสกามชนหรือก็แนวรงกรนโยบายหรือก็แนวรงเนตโตมันสกาบอกเยอะในจอบปนธนีกีนั่นนะสมัยปุกกชื่อปุกกตรเกเกหาทจอดประกันถ้าบานรวมกับดัดขบอดไอเสียดาละนังละนังอะไรกอดชื่อได้กอดขมิ้นกำลังกอดขมิ้นรัตพีบกอดขมิ้นบันไดกอดขมิ้นประปวนหน้าขนองกาประตูสลายจมวยดังสมัติกัยที่กับปัญญาอำนาจมูลฐานได้ชีอุปกรณ์นโยบายดอมเมนไอทีพลระบบยวนคือพลขนมมนุกรมวิชีได้เมื่อขมายขณีไอเนี่ยชีสตรายเมื่อเนี่ยสนาหาจีเมื่อเนี่ยจีนิยมชีขมังนะกรณ์แต่โยกัดเตเป็นมาเนี่ยนะเมียนสมัติกัยชีชราเนี่ยตามกาปีตามคลอมเมอร์ตามโดยท่าตรุษปินัดคือตะเต้นชิมวยหนึ่งและขณะปีมวยคือคลายเมียนกาจมเลียเนื้อเตหรือก็ชอยเยอไอเจดานตั้งแต่ตีปีคือเจรุพิบกุมเรียมดอลเนี่ยเช่นนิยมดตัยเตียดไอเคยตัดพิมหนึ่งยังรูปเพียบในบางปอนยอเลยท่านี่คือชีสังเครียมเจตสัตว์ได้เก็บปลาเหมือนแมนยูนะนะเนี่ยได้หมกชกโกงเนี่ยจุ่มเงือกเตอร์เหมือนตีเป๊ดนะบางปอนเป็นเชียร์ชาวบ้านอะไรนั่นนะมันไตรจังอ๋อนั่งสมาร์ตกิจจังอ๋อนั่งนะมันแมนจียูนนะติดจะหลอมทักยำยีทับปูนังปูยูนมาเนี่ยยูนแกอัดมาทั่วกิจการนั่งที่โดยการสมัยโปโปนะเนี่ยได้ยกเนี่ยลุยดงเนี่ยลุยเชงเนี่ยลุยขนาวหรือก็ลุยดำลงไอ้กิโยปุนังตือสำหรับเจ้าหรือก็กิจับปัญญวันกิจับอัตยตะศาสตราจาหรือก็อัตยตะแต่เห็นชาติหน้ารอดไอ้จังนะเนี่ยได้จับปุนังยกตือหยดกกยกตือโตตุนตะกามไอ้ต่างอ๋อนะมันเหมือนชียูนนี่ติจะล้อมท่าติจะล้อมทายูนยังเมื่อในขนมสาวนากาสลากอะไรขึ้นมาก็หอมนะ
ได้ลกนวนชีบานเทวกาธาติบายได้ลกโดยบานเทวกาธาติบายให้นังอิสระชวนนโยบายมาจำนวนตีดบานเทวกาธาติบายรีบรอบอัมปีจำนัดกาองกาขนองกากรมติดขมังสีรวงติดขนองนะคือเหมือนเหมือนยูนติก็ปนใต้แพนกายังหาทาเอาไว้ได้หาองกาดักถนัดเลยดักจอกเมาส์นั่นไงนะอันนั้นคือชื่อพานกายุนดูใช่ไหมเนื้อเป๊ะลายยังเทอสการมาเพิ่มเดียวหมายเทอการต่อสู้นะหายยังมันพร้อมบ่อสายอันปีนิยมมันในยุริก็ดำเนินตามเรื่องนี้เอาโยลฉบับท่าตาการอ่านวัดพานกาหรือก็กรรมวิธีนโยบายระบอบยุนขนองกาบำเพ็ญบำเพ็ญขมายขณีไอจีสนาใดระบอบเนี่ยนะชวนกาลยังจะแต่ไวแกหาทาไวสรบะทายวิจิยูนวิจิสกรรมอภิพขบัตชีตหรือก็ใส่จังไตตามการประดานิวิหารยังหาทายวิจิกาปลหรือก็ลงขนมมโนกรรมวิจินโยบายหรือก็กลบนโยบายระบอกเกกลายนั่งนะบางคนยังบางเขียมลือบางคนยังใหญ่ทาใส่จังไอคอนไซน์งบบานพลักโดมันเหม็นได้บางคนมันเหม็นพลักโดคนสานบานเนื้อไปเดินคนสานงบไปยังก้มมือใครไปนะก้มมือใครไปบางสันเฉยยังถ้อยการสันทานระเบียบนั่งไงนะคือยังเรียบกำลังระบอกยังสลาไปให้ติดไปให้อันนั้นไงนะบางคนยังเตรียมและขณะเรียบกำลังยังเอาทงนเอาคลังเอามดเอาซีจิมเรย์กำลังกลายนี้มันเป็นแต่ต้องจมวยนั้นกำลังกายสัมปทาก็ปฏิกำลังปัญญากำลังอัตพลนโยบายได้ยังเตรียมเรียบนะบางคนอยู่ไปชนจะไปใช้อยู่ไปชนนะได้เตรียมกัดกูอ่ะมันเป็นเรื่องอาเข้มเข้มใหญ่แต่ต้องจมวยนั้นอยู่ไปชนเข้มใหญ่ท่าดำเนินในการเติร์ดทุกการพลัดดูหรือก็เติร์ดสังกูชีดหรือก็เติร์ดรมดอกกัมพูชีมาไว้เนี่ยนะบางคนในขณะดำเนินหนึ่งระเบื้องปัจจุบันในเชียงสันธานเนี่ยมันไอ้บางคนออกสังเคราะห์ไหมกับพนักงานทุกการสันธานท่ามาหาเชียงเหมือนกันในขณะจำนวนผู้ยืนรอในหลายที่เชียงก็ได้นะหรือก็เบอร์สันชีมีโอกาสหรือบำราบานก็มันเหมือนขนมเรียเป็นปีใบบูนปรามชนำขังหมกเด็กติบริษัทจีเบียการเมียนลูกตราตายอาวุธทนทนระบายงคือสร้างนโยบายบังรูปบังรูมประมวลกำลังทำไมกรบมาจะทานอ้อยเมื่อเคยฉบับใจคณีรูเวียงสตรายปฏิปกติหายนั้นมันคลายคลายเข้มด่าทางไม่ท้าระเวียงสตรเปิดให้หนึ่งมัดคลายคลายนะคลายนั่นนะทำไมบางคนยังยกมังโทกาทลังคลายบางยังนั่นแต่จองอักขีดยังนั่นแต่จองกำนมท่ามันไตรนักขังชัวระบอบคนสายนี่คือสัตว์แต่ชีสตรมันแมนที่พี่พวกยังมันอาจจะตกท่าปูกอดชีสตรที่เข้มท่าปูกอดนั่นคือชีเนะได้รงครูโดยสารระบบนโยบายยวนนั้นเก็บบ่มปลเอาก่อนนั้นบานลงโจรตะนงไปสักการมวยขนมการบ่มเพลบ่มพลานจิตสักลุนัยมันตรีดิชกามาจำนวนได้กอดเพื่อสักการมาเพียบประเปิดอำเภอปกรลุยเก่งกว่าวันหรือก็มังกอแต่หากการลำบากนี่ดาวโปรดคลุนัยนั่นนะมันตรีคลาก็เมื่อเคยตายสมบ่อหรือก็แกหาทัศตอบขังเลยในพอลประโยชน์ระบบก่อนนะคนตายก็เหมือนบานดังก็เหมือนเพียคลวนทาเอาไว้ได้ก็กำปองแต่เพื่อนนะวิเชียรอติปลแต่ดอกกาสำลับมันอาศัยกาชีดแต่ดอกกาสำลับในอดังกระชีดให้นางกาบำเพ็ญบำเพ็ญมูลฐานครึ่งระบบสังคมจีนระบบยังได้น้องให้การสำรับมูลฐานครึ่งให้นังสมาได้ชีดนะฮะชีบบ่มน้องเปิดประกอบ
ជាចេតនាឬក៏យើងហៅថាជាមនោគមដ៏ស៊ីជម្រៅរបស់ពួកឈ្លានពានហ្នឹងណាគេចង់ប្រើដើម្បីធ្វើឲ្យសង្គមជាតិរបស់យើងហ្នឹងបែកបាក់រចនាសម្ព័ន្ធសង្គមហ្នឹងឲ្យបានជ្រៅបំផុតឲ្យបានធំទូលាយបំផុតតាមលទ្ធភាពដែលគេអាចធ្វើបាននៅក្នុងទស្សនៈនេះខ្ញុំក៏ចង់យកចំណុចមួយដើម្បីជម្រាបជូនបងប្អូនដែលជាយើងហៅថាមន្ត្រីមូលដ្ឋានបានយល់ផងដែរជាពិសេសអ្នកដែលធ្វើការតស៊ូដើម្បីរំដោះជាតិនេះណាក៏ត្រូវតែយល់ផងដែរថាកន្លងមកយើងមើលហ៊ុនសែនគឺជាគូបដិបក្គគូប្រកួតក្នុងទស្សនៈនយោបាយមួយមិនមែនខុសឯកន្លែងនេះត្រូវក៏ប៉ុន្តែមិនមែនជាសត្រូវពិតប្រាកដរបស់យើងទេហ៊ុនសែនគ្រាន់តែជាសម្បកឬក៏យើងហៅភាសាមួយទៀតថាជាអាយ៉ងដែលគ្រាន់តែលោតទៅតាមចង្វាក់ញាក់របស់យួនតែប៉ុណ្្នឹងទេហើយគ្រឹះនយោបាយឬក៏ខ្លឹមសារនៃគេហៅកម្មវិធីនយោបាយក្នុងការកំចាត់ឬក៏កំទេចយើងហៅថាគ្រឹះមូលដ្ឋានទាំងសេដ្ឋកិច្ចទាំងសង្គមកិច្ចទាំងនយោបាយនៅក្នុងសង្គមខ្មែរហ្នឹងណាប៉ុន្តែថាផែនការទាំងអស់ហ្នឹងវាធ្លាក់ចេញមកអំពីគេហៅអីអំពីចំណាត់ការថ្នាក់លើតាមរយៈជំនាញការនានាជំនាញការក្រសួងជំនាញការមន្ទីរជំនាញការអ្នកបច្ចេកទេសគ្រប់យ៉ាងហ្នឹងណាប៉ុន្តែបងប្អូនត្រូវមើលមួយទៀតអ្វីដែលមានឥទ្ធិពលអ្វីដែលកំពុងតែគេហៅស្អីគ្របដណ្ដប់នឹងធ្វើឲ្យផែនការនឹងឥទ្ធិពលនយោបាយនឹងមានគេហៅថាល្បឿនលឿនហើយមានប្រសិទ្ធភាពហ្នឹងមិនមែនចំណាររបស់ជំនាញការមិនមែនសេចក្តីសម្រេចរបស់ជំនាញការដាក់បញ្ជាដាក់ប័ណ្ណបញ្ជាទៅតាមរចនាសម្ព័ន្ធរដ្ឋបាលហ្នឹងទេពីប្រកម្រិតនោះគឺនៅក្នុងកម្រិតយើងហៅថាកម្រិតនយោបាយដែលមានលក្ខណៈខ្ពស់ឬក៏ស៊ីជម្រៅប៉ុន្តែអ្វីដែលទៀតហើយមានអតិពលហ្នឹងអ្នកដែលមកជំរុញឲ្យផែនការនៃការលេបត្បាតទឹកដីនេះបានកាន់តែលឿនណាបានកាន់តែខ្លាំងហើយមានប្រសិទ្ធភាពមិនមែនជំនាញការទេបងប្អូនសួរថាអ្នកណាបងប្អូនមើលជុំវិញខ្លួនឯងតើបងប្អូនដែលនៅក្នុងសហគមន៍ជាពិសេសបងប្អូនដែលនៅក្នុងទីប្រជុំជនបងប្អូនមើលឃើញច្បាស់ម្ចាស់ហាងកាហ្វេម្ចាស់ហាងកន្ទាវម្ចាស់ហាងកាត់ស្បែកជើងម្ចាស់ហាងជួសជុលឡានជួសជុលម៉ូតូនិងម្ចាស់ឡានអាជីវកម្មតូចតូចដទៃទៀតណាពួកហ្នឹងមានឥទ្ធិពលខ្លាំងអ្នកខ្លាំងជាងគេគឺពលរដ្ឋយួនអនិកជនយួនឬក៏យើងហៅថានិគមជនយួនណាដែលមករស់នៅតាមសម្ញាផ្ទះតាមទីសាធារណៈតាមបឹងទន្លេសាបតាមដងស្ទឹងពួកហ្នឹងមានអធិបុលមានអធិបុលខ្លាំងមានអធិបុលយ៉ាងណាខ្លះខ្ញុំយកឧទាហរណ៍យួនដែលនៅស្នាក់នៅជាជាងម៉ូតូក៏ដោយជាជាងឡានក៏ដោយជាអ្នកលក់ហាងកាទៀវកាហ្វេក៏ដោយបងប្អូនសង្កេតមើលពួកហ្នឹងមានតំណែងតំណងជាមួយអ្នកណាគឺជាមួយមេភូមិជាមួយមេឃុំច្បាស់ស្និទ្ធស្នាលមែនទែនកាហ្វេសឹងថាមិនបាច់លុយផងកាទៀវអីហ្នឹងណានៅពេលនោះសភៅស្នាក់នៅក៏អាចនឹងមិនប្របាក់លុយដែរអតញ្ញាណប័ណ្ណប្រព័ន្ធអតញ្ញាណកម្មនានាសឹងក៏មិនប្របាក់លុយដែរនោះពួកហ្នឹងដែរខ្លាំងដែលជាអ្នកបញ្ជ្រាបនៅអធិបុលយុទ្ធសាស្ត្ររស័យមួយដើមខ្លាយទៅរស័យមួយគុំហ្នឹងណាគឺរឿងនៅកន្លែងហ្នឹង
ចំណុចហ្នឹងឯងដែលខ្ញុំចង់ជម្រាបបងប្អូនថាបងប្អូនកុំនិយាយលេងបងប្អូនកុំមើលរំលងហើយខ្ញុំនិយាយនេះគឺខ្ញុំចង់ផ្ញើជាមតិនិងការគិតរបស់ខ្ញុំចំពោះអាជ្ញាធរមូលដ្ឋានបើមានអ្នកចោទថាហ៊ុនសែនក្បត់ជាតិថានយោបាយរបស់របបហ៊ុនសែននឹងបំផ្លិចបំផ្លាញជាតិខ្ញុំឲ្យកាត់ជាពីរតម្លាក់ពាក់កដាលនឹងមិនមែនហ៊ុនសែនទាំងអស់ហើយពាក់កដាលនឹងគឺធ្លាក់មកលើមេភូមិមេឃុំពួកនេះគឺជាអ្នកដែលផ្ដល់លទ្ធភាពបង្កលក្ខណៈងាយស្រួលទៅតាមអ្វីដែលជាសារាចរណែនាំកាលពីឆ្នាំ1983ណានេះមិនមែនហ៊ុនសែនម្នាក់ឯងទេណាមិនមែនក្រសួងណាមួយទេណាក៏ប៉ុន្តែមេភូមិមេឃុំនេះគឺជាក្បាលម៉ាស៊ីនដែលជំរុញឲ្យចលករមួយនេះដើរឬក៏រុញទៅមុខបានយ៉ាងលឿនគឺមេភូមិមេឃុំនេះជាពិសេសគឺសមត្ថកិច្ចនគរបាលឃុំពួកហ្នឹងណាដូច្នេះមើលម្ដងទៀតណាបងប្អូនក៏មើលខ្ពស់ឆ្ងាយពេកមើលកន្លែងដែលយើងមើលឃើញមើលកន្លែងដែលយើងចាប់បានហើយដែលយើងមិនថាវាស់កើតណាបើយើងទៅរៀបរាប់ឬក៏យើងទៅតាមមើលពរិយាចក្រិតដើម្បីបកលសញ្ជាតិដើម្បីបកលអាហ្នឹងគេហៅថាអង្គខ្លាចជាបាយហើយបងប្អូនរឿងហ្នឹងណាបើយើងទៅមើលច្បាប់អន្តរប្រវេសយើងទៅមើលអីវិសោធនកម្មទៅលើអ្នកគេហៅថាវិសោធនកម្មច្បាប់តាក់ទងជាមួយនឹងការគ្រប់គ្រងដីសម្បត្តិនការគ្រប់គ្រងដីសម្បត្តិសេដ្ឋកិច្ចរឿងទាំងអស់ហ្នឹងណាអានោះគឺជារឿងដែរអង្គខ្លាចជាបាយណាបងប្អូនប៉ុន្តែដែលវានៅជាអង្គឬក៏នៅជាស្រូវនៅឡើយណាដែលមិនទាន់បកសម្បកណាគឺនៅឯឃុំសង្កាត់ណានៅឯប៉លិសប៉ោះណាដែលត្រៀមលក្ខណៈគ្រប់យ៉ាងសម្រាប់បង្កលក្ខណៈងាយស្រួលដល់ជនជាតិយួនក្នុងការទទួលបានសិទ្ធិរស់នៅស្របច្បាប់ហើយនៅក្នុងឃុំសង្កាត់ជាពិសេសគឺសង្កាត់មួយចំនួននៅក្នុងទីក្រុងភ្នំពេញបច្ចុប្បន្ននេះណានៅក្នុងដៃយួនខ្លះទៅហើយអានឹងគឺជារឿងដែលងាយស្រួលនៅពេលដែលបានចុះឈ្មោះចូលនៅក្នុងប្រព័ន្ធអត្តសញ្ញាណកម្មគេហើយមានសិទ្ធិស្នាក់នៅបណ្ដោះអាសន្នហើយមានបង្កាន់ដៃស្នាក់នៅបណ្ដោះអាសន្នហើយឬក៏មានបានបង្កាន់ដៃស្នាក់នៅអចិន្ត្រៃយ៍អីជាដើមលក្ខនឹងលក្ខហ្នឹងនោះហើយគឺជាជំហានដ៏លឿនបំផុតក្នុងការពង្រីកកុំរិស័យរបស់គេហ្នឹងណាឲ្យរីកដោះដាលបានយ៉ាងឆាប់រហ័សអញ្ចឹងក្នុងរយៈពេល20ឆ្នាំកន្លងមកនៃការតស៊ូរបស់អ្នកប្រឆាំងនៅលើវេទិកាយើងហៅថាប្រកួតប្រជែងគ្នាដែលកម្លាំងនៃការតស៊ូរបស់យើងនៅស្វាហាប់នៅរឿងមមនៅពេលហ្នឹងណាល្បឿននៃការរីកដោះដាលឬក៏រីករាលដាលនៃកុំរស័យយួនហ្នឹងណាមិនទាន់ស្ទុះប៉ុន្មានទេបងប្អូនប៉ុន្តែក្រោយពីឆ្នាំ2018មកល្បឿនទាំងអស់នេះគឺគុណទ្វេដងបងប្អូនពិចារណាឲ្យតាមដានមើលដល់ខ្លួនឯងដូច្នេះហើយបានជាយុទ្ធសាស្ត្រនយោបាយរបស់យើងមិនគួរនាំគ្នាទៅនិយាយអំពីដំណើរការការបោះឆ្នោតដំណើរការការប្រកួតប្រជែងគ្នាក្រោមបរិយាកាសប្រជាធិបតេយ្យខ្ញុំថាឈប់សិនឈប់សិនកន្លែងនេះគឺមិនមែនមានន័យថាមិនឲ្យបងប្អូនធ្វើសកម្មភាពរំដោះប្រទេសទេក៏ប៉ុន្តែទស្សនៈរបស់ខ្ញុំនិងការយល់របស់ខ្ញុំយល់ឃើញថាការចូលរួមធ្វើសកម្មភាពនយោបាយបំផន់ផ្នែកសាធារណៈតាមលក្ខណៈដែលបងប្អូនធ្វើនៅក្នុងឆាកនយោបាយខ្លាំងខ្លាយកន្លងមកនេះណាវាគឺជាឧបករណ៍មួយដ៏មានប្រសិទ្ធភាពដែលធ្វើឲ្យហ៊ុនសែនមិនមែនត្រឹមតែខ្លាកំណាចទេខ្លាកំណាចដុះស្លាបទៀត
แต่ขย่มหนีแต่หุ่นสายนี่คือเกี่ยวกับบอบหุ่นสายนั่นนะมักทั่วชีอุปกรณ์ในขนมการอ่านวัดนะไว้ได้ชีแผ่นการประกอบบานอย่างเป็นลิงให้งี้ชิวเดียวปัจจัยประชันชีบองพอนเรียกสานในแต่สนะได้ผมถามแต่ทั่วอย่างนั้นดับใบเปียกาทั่วอย่างนั้นดับใบทั่วเอาอยู่ระบบปฏิกามวยเนี้ยมีลักษณะไอ้กาไอ้เก่าเนื้อเลือดชะอันตรายเจ็บบานนะเข้มแข็งนุกคือเชื้อเรื่องมวยแต่ยังไอ้แก่หาใส่บันเต็งบังอ่ะเนื้อเลือดเบื่อดอเลื่อนโดยปรุงในกาเชียนโจรมาตั้งเตรียมกันกับตัดได้เยอะระบบยวนนั่นนะเข้มกระฐานนกเมียนสัตว์ปีกเชียงปัญญาตัดเท่าอย่างนั้นดำใบตบสกัดหรือก็ริบจอมเอาระบบหุ่นสายนั้นทะลักโจรกับขนมสัตว์ท่านอภิปรายกาบาเข้มตัวตัวสกอลท่านเหมือนเชื่อเรื่องเงี้ยใช่ไหมบางคนมันเหมือนเชื่อเรื่องเงี้ยแต่เนื้อเป็ดไอ้แก่คลายเตยเชื่อรอท่าผีบ่าวให้เนื้อผีซ่ามือที่แก่หาทับผีซ่ารอท่าผีบ่าวสลบฉบับนะอะไรนะผีสลบฉบับบ้านมาปีนะบางยังเมื่อแต่ตามสมาร์ทได้รับสัญชาติสัญญาลูกตราตายเมียนกาบอชนาดอยเสร็จหนึ่งยุติทัวหรือก็ยังหาทักการโจรุมปรากฏไปใช้เมียนเปียหุบปะจังงั้นนะบางคนยังก็ย้อนลาท้าการเดทัวไอฮอนเซนชูบนบิบัตดำใบบำบัดในป่ายากะปีหุบปะก็มาเอาแต่เมียนกาปรากฏไปใช้ชิมวยฮอนเซนคือประมาณนะปีโปรฮอนไซน์หรือก็ระบบอายองนั่นไงนะเก็บบานบังกัดยื่นนาคาตรีมและขณะเชียงดับปมใบขณะปะสำหรับมารีบจอมชีกองสกูขนองการลมอ่อชานโยบายนั้นนังมีนขณะปะเนี่ยไปชี้ทับไตคลายคลายมาจำนวนติดได้องก้อยจำซีชนูลบำราโกนโยบายยุนขนองการบำเพ็ญบำเพ็ญชีដែលតាំងខ្លួនខ្លួនឯងថាជាអ្នកប្រជាធិបតេយ្យនៅចាំហែហមដើម្បីចូលរួមបោះឆ្នោតជាមួយហ៊ុនសែននោះរឿងដែលពិបាកគឺនៅកន្លែងហ្នឹងតែបើសិនជាយើងទាំងអស់គ្នាក្នុងនាមជាពលរដ្ឋខ្មែរស្គាល់ច្បាស់ថាពួកក្រុមអ្នកនយោបាយដែលកំពុងស៊ីឈ្នួលយួនហ្នឹងណាធ្វើការដើម្បីបំរើមហិច្ឆតានៃការលេបទឹកដីខ្មែរហ្នឹងណាយើងទាំងអស់គ្នាสกอลเอาฉบับก็มาเอาดัมไลเขียนชื่อฐานนกกอจียนาการมวยหรือกอจีวิธีสักมวยขนมการช่วยกัดบันทอยกำลังในอำเภอเชลินเปียนระบบยุนตามระยะในการประประระบบอายองระบบเกิดต่างๆแต่เนตดาตุสิชนูลมันฉลาดขนาดไปបើសិនជាពួកអ្នកប្រជាធិបតេយ្យនឹងពិតជាចង់ធ្វើការរំដោះប្រទេសដកខ្លួនមកដែលខ្ញុំឃើញប្រហែលថ្ងៃនេះមានគណៈបកសម្ព័ន្ធភាពដើម្បីអនាគតអីជាដើមអញ្ចឹងណាខ្ញុំឃើញការខំប្រឹងប្រែងនិងការបដិញ្ញាចិត្តក្នុងការរៀបចំដើម្បីចងក្រងគ្នាក៏ប៉ុន្តែសកម្មភាពខ្លះវាមិនមែនត្រឹមតែការរៀបចំនឹងចងក្រងដើម្បីអនាគតរបស់ខ្លួនឯងទេដើម្បីអនាគតឆ្ពោះទៅរកការផ្លាស់ប្ដូរទេឬក៏រៀបចំដើម្បីធ្វើជាកម្លាំងសម្រាប់ទៅតទល់រំដោះកម្ពុជាចេញពីអំពើឈ្លានពានដោយសម្ងាត់របស់យួនទេតែទំនោរនៃអ្នកនយោបាយភាគច្រើនក្នុងចំណោមប្រមាណគណៈបកដែលចូលរួមគ្នាហ្នឹងណាគឺជាតំណោហៃហមខ្ញុំមិនមែនថាបំពានឬក៏មិនគោរពនៅរដ្ឋធម្មនុញ្ញទេក៏ប៉ុន្តែការឲ្យតម្លៃដោយប្រហែលថ្ងៃនេះឃើញស្អីសាជូនពោតដល់ស្ដាច់ដែលចោលមកសៀតដែលគ្មានផលប្រយោជន៍អីសម្រាប់ជាតិតតោះហ្នឹងដែលសង្គមខ្មែរទាំងមូលកំពុងតែបែកបាក់ប្រជាខ្ទេចខ្ទាំតាំងពីថ្នាក់ជាតិរហូតមកដល់ថ្នាក់មូលដ្ឋាន
ถ้าบอกขมายนั่งใบบะเตยชีจำไหนจำเรียโต้โต้เมียนกรมประชังเมียนกรมตบตลเมียนกรมระนอบเมียนกรมหายหอมตอนนั้นขนมเนียมชีสายไทยใดนั่งอัดเมียนปรติกรรมอัดเมียนจำนัดกาอัดเมียนวิธีนาหรือก็พิซานามวยได้บานยกรัฐเพียบมาบ่งรูปบ่งรวมเอาแจ็บซักซากนี้หรือก็อย่างนั้นอัดปีพวกเข้มตามกับบัดเข้มก็ขมิ้นบ่มนองนาแต่รวบรวมจมูกปวดประหลาดชิมนั่นได้ก็ปัญญายังครองในจังนั้นท่าใบชีสได้ท่านใดหรือก็วิจิสได้ระบบการบุชีปประกอบแม่นวิกวนแต่มิ้นยุทธศาสตร์หรือก็วิธีศาสตร์หรือก็การศาสนามุ่ยสำคัญก็มันเถิดตกดอลนะได้คณิตนุสัยสกามาจนเนี่ยในกอมตรจลนะกันนะปะนโยบายผู้ก้อนเหมือนชี้เนี่ยนโยบายที่ผู้ก้อนกดกอมตรในเทศนาระบบเนี่ยนโยบายกดกอมตรในโกลนโยบายระบบเนี่ยนโยบายแต่ปะปันนั่นที่ดิฉันผู้ก้อนเหมือนชี้เนี่ยตะไต่โกลนโยบายที่มาสันชี้เนี่ยได้มีอำนาจนั่งหรือกระทาจิตสลายภายในนั่นนะมีพนักนามวยได้บานช่วยเราผู้เนี่ยรงครัวตามมาตามมันตั้งยันนะโดยขนมตีวีสำคัญแต่เข้มเคยยันนะเข้มเหมือนแต่จองบ้านเลยที่กับนะเข้มเคยปฏิชีตมาจำนวนในเกมมีนเนมีนสลายหลายยันนะตีวีบอลชีตมาดองนั่งเกดอกเลยเนี่ยโตนาได้วิอาชามบ้านเนี่ยโตนาได้มันเพื่อไอ้ปั๊บบอลดอลยังหาทางจีละขณะอำเภอเขตกรรมหรือกับเพื่อแบบกรรมอะไรอย่างนั้นนะเกมีนมันทูมันถอยโตหรือก่อนเนี่ยโตต่างลายนาได้กรณ์แต่กายโยคืออย่างจังเตดอกเล่นพวกเกนไอมินสไลเพียจีละขณะยกอติปลยกอำนาจหรือกับพิเชษนาเราครูนไอนั่นนะแต่สำหรับโตตื่นดอกเนี่ยโตต่างอ่อนนั่งเอาใจมองมินสไลเพียแต่นั้นก็ชี้พี่จับนายมวยก็ปัญญาเข้มเคยสไลมวยเนี่ยอัดมินไปยาวใจพอนั่งให้ขณะปะคลานั้นมีซาจูนโปเข้มเมื่ออดอยู่ปัญญาเข้มเหมือนริกอนชานอย่างนั้นที่เข้มก็ได้จังยิ่งถามเบอร์สันเชียรูปรวมขณีนำใบเชียกำลังสำหรับต่อต้นชุมวยหนึ่งระบบรายการมวยเข้มตายได้ยังเปียให้กาตายอันนั้นเข้มเคยปรามขณะปะและบานใบเชียงปีสังกูเชียเต้าดาวังการขณะปะหายเริ่มมือจองสมบูรณ์เพียบขณีเธอใจชีสมปองพี่บานาก็ได้จะดามเข้มก็มันทานะปัญญาเข้มสู้ติดเดี๋ยวพวกเข้มรอบตั้งเวคืนดับกันนะป้านะเข้มเคยปรามกันนะป้านั้นมารวมๆคนนี้จอกปรามเตี้ยแต่นะปรามเตี้ยนั้นเมียนเหมือนอาสการเมียนสมาระใดเมียนกาเรศาสมาระใดดามฉันแต่ดามหรือก็เรศาสไอมาจากชนเอาโดยอย่าไว้ในคลุนพร้อมในใจกับหลังมาเต้หรือก็เธอนั้นกรันแต่เธอแต่ดับใบมังกรและขั้นดับใบอ้อยคนสารเมื่อเคยทักกรมระบบสังกูเชียนนั่งใบบักนี้ยังแต่น่ะหาได้บางชีมันอาจมากรุมขึ้นมาจำหน่อยนั่งนะบางคนให้จมพัวแตงพรามกันนะปะเข้มในใจนี้คือเจตนาเข้มในใจไอ้ขังกับบ้านเข้มในใจไอ้เตอร์ปิจานนะกับบ้านบาดแต่งออกนี้มีนไปสกัดกรรมแต่งออกนี้นะเข้มในใจไปปรามกันนะปะนั่นไงนะมีนในนี้การแสดงขณีหรือก็โดยขณีมีนไปสกัดกรรมนั่งโกดายโดยขณีโชว์นักน้องรงวงในเน็ตไปเชิดตบตายก็โดยขณีโจ้ฮาร์ดไอ้บางจีจามไปปรามกันนะปะจำหลายฝ่ายท่าปิโปรเกบานเรียบจำราชนาสปอนเรียงเรียงขลุ่นหายเกมีนกำลังกอมตรเรียงเรียงขลุ่นหายเกมีนเมปะเรียงเรียงขลุ่นหายเข้มท่าดอยซาอันนั้นอ่ะดอยซาอันนั้นให้บานจียวนโยปฏิเฮียงบานดอยซาอาตัวนิตี้ดอยซาอาอมนัยดอยซาอาหมกมอดอาใส่ต่างอ่ะนั่นบันสะนั่นสำหรับสกัดได้มาพวกอัลเลอร์เป็นเหมือนจีเน่ได้เพื่อดับใบพัลไปยาวเชียดพองนั่นมารวบรวมคะแนนในครั้งสมบูรณ์อันเพียบแม้นก็ปัจจัยสเปียในพระสัญญาเรียงเรียงคลุนมา
អញ្ចឹងបានពីថ្ងៃមុនខ្ញុំនិយាយអំពីរឿងចលនាសង្គ្រោះឬក៏រំដោះប្រទេសរំដោះកម្ពុជាអីជាដើមអញ្ចឹងណាបើជាយោបល់របស់ខ្ញុំខ្ញុំឃើញថាចលនាបើសិនជាបង្កើតតទៅទៀតណាពីព្រោះវារឿងរឿងច្រើនខ្ញុំឃើញចលនាខ្ញុំឃើញសមាគមខ្ញុំឃើញអ្នកឯករាជ្យខ្ញុំឃើញគណៈបកខ្ញុំឃើញច្រើនហើយដែលកំពុងតែយើងហៅថាម៉េចបន្តកតុយគ្នាបង្កើតដើម្បីបង្ហាញខ្លួនឯងថាខ្លួនឯងនឹងមានសមត្ថភាពខ្លួនឯងនឹងគឺជាអ្នកខ្លាំងខ្លួនឯងគឺជាអ្នកដែលមានកម្លាំងគ្រប់គ្រងនៅពីខាងក្រៅច្រើនខ្លះច្រើនមែនប៉ុន្តែខ្លះនឹងគឺតដាបតដួសធ្វើយ៉ាងម៉េចចងឲ្យបានទៅជាក្រុមមួយចងឲ្យបានទៅជាសមាគមមួយចងឲ្យបានទៅជាសម្ព័ន្ធមួយក្នុងគោលបំណងគ្រាន់តែតថ្លៃនៅលើវេទិកាសង្គមតែប៉ុណ្្នឹងទេប៉ុន្តែមហិច្ឆតាហើយនឹងបេសកកម្មពិតថាទៅរំដោះប្រទេសហ្នឹងខ្ញុំមិនជឿបើចង់ទៅរំដោះប្រទេសហ្នឹងណាមិនចាំបាច់ទៅបង្កើតចលនាណាផ្សេងទៀតទេខ្ញុំនិយាយច្រើនខ្ញុំនិយាយនេះគឺខ្ញុំយកមូលដ្ឋានខ្លួនឯងនឹងធ្វើជាអំណះអំណាងបើនិយាយអំពីចលនាបង្កើតណាពីថ្ងៃដែលបង្កើតមកដល់ថ្ងៃនេះណាទាំងគណៈបកអញ្ញាញ័យទាំងប្រមាណហ្នឹងណាគឺតកតងមកពឹងពាក់ជំរុញលើកទឹកចិត្តឲ្យចូលរួមរហូតហ្នឹងក៏ប៉ុន្តែខ្ញុំមើលឃើញថាអាហ្នឹងគឺជារឿងដែលយើងត្រូវទៅបំផ្លាញខ្លួនឯងអាហ្នឹងគឺជារឿងដែលធ្វើដើម្បីបង្ក្រប់កិច្ចទៅតាមមហិច្ឆតានិងបំណងរបស់ហូជីមិញដែលគេចង់ឲ្យខ្មែរយើងនឹងបែកបាក់ជាជំរាបតូចៗដូច្នេះខ្ញុំអត់ទៅអ្នកខ្លះថាបើចូលទៅជាសមាគមឬក៏ចូលទៅក្នុងបណ្ដាញរបស់គេហ្នឹងមានទាំងប្រាក់ឧបត្ថម្ភមានទាំងលទ្ធភាពសម្រាប់ធ្វើដំណើរឡើងចុះទៅជជែកទៅវែកញែកទៅដេញដោលទៅចូលរួមវេទិកានេះនោះអីចឹងទៅខ្ញុំមិនមែនស្រីឃ្លាននៅអ្វីដែលជាផលប្រយោជន៍ហើយការជជែកដេញដោលឬក៏រៀបចំផែនការគម្រោងស្អីក៏ដោយដើម្បីបុព្វហេតុជាតិទោះបីជាខ្ញុំត្រូវចំណាយពេលខ្លួនឯងចំណាយលុយខ្លួនឯងចំណាយកម្លាំងខ្លួនឯងក៏ខ្ញុំត្រូវតែទៅដែរគ្រាន់តែថ្ងៃមុនបងប្អូនយើងដែលនៅខាងកាណាដាហ្នឹងគ្រាន់តែខ្ញុំថាខ្ញុំមានកម្មវិធីមួយដែលថ្នាក់ដឹកនាំជំរុញឬក៏លើកទឹកចិត្តឲ្យខ្ញុំទៅចូលរួមធ្វើសកម្មភាពមួយនៅប្រទេសកូរ៉េណាបងប្អូនយើងស្រាក់លុយគ្នាទិញសម្បត្តិយន្តហោះឲ្យខ្ញុំទៀតមានន័យថាម៉េចស្រាក់លុយគ្នាឲ្យខ្ញុំទៅធ្វើបេសកកម្មរួមមិនមែនឲ្យខ្ញុំទៅបង្កើតចលនាមិនមែនឲ្យខ្ញុំទៅបង្កើតប៉ាណាប៉ុន្តែខ្ញុំមិនបានទៅអញ្ចឹងថាម៉េចបើគ្រាន់តែចង់បានតួនាទីទទួលបន្ទុកផ្នែកណាមួយធ្វើសកម្មភាពណាមួយរបស់ក្រុមណាមួយបើខ្ញុំជ្រាកខ្លួនខ្ញុំបានថ្ងៃនេះតាមដែលសេចក្តីត្រូវការខ្ញុំមិនមានសមត្ថភាពអីទេក៏ប៉ុន្តែគ្រាន់តែថាគេត្រូវការខ្ញុំខ្លះដែរខ្ញុំអាចជ្រាកខ្លួនឯងចេញជា4 10ជំរាបបាត់ទៅហើយក៏ប៉ុន្តែមិនមែនជាបំណងរបស់ខ្ញុំនៅពេលដែលខ្ញុំឈរនៅក្នុងសង្គ្រោះជាតិមកដល់ថ្ងៃនេះណាគេក៏ថាដែរថាសង្គ្រោះជាតិជាស្ថាប័ននយោបាយដែលរបបហ៊ុនសែនបានរំលាយយើងទៅហើយហើយយើងនៅដល់ណាទៀតយើងនៅដេកអប់សាក់សពអានឹងគេនិយាយថាចឹងណាខ្ញុំថាបើសិនជាអ្នកទាំងអស់គ្នាយល់ថាសង្គ្រោះជាតិគឺជាសាក់សពមួយណាខ្ញុំសឹកចិត្តស្មោះត្រង់ជាមួយនឹងសាក់សពមួយនេះដែលវាមិនព្រមរលួយស្អុយសោះចឹងណាខ្ញុំនៅអោបដោយសារឋានៈដឹកនាំរបស់ខ្ញុំនៅតែជាប្រធានសង្គ្រោះជាតិនៅឡើយរចនាសម្ព័ន្ធទូទាំងសកលលោកនៅតែមានសង្គ្រោះជាតិនៅឡើយពួកគេអត់តន់រលាយតាណាសកម្មភាពរបស់គេអត់តន់តាណាຕົងនៅបាក់រវិចលើវេទិកានានានៅពេលដែលជួបជាមួយនឹងមន្ត្រីរបស់រដ្ឋអំណាចបណ្ដាប្រទេសនានាយើងតែងតែនិយាយអំពីសង្គ្រោះជាតិត្រូវបានគេរំលាយដោយអយុត្តិធម៌ហើយ structure យើងហៅថានីតិសម្បទារបស់សង្គ្រោះជាតិនៅតែមាន existing នៅតែមានដំណើរការនៅឡើយដូច្នេះរឿងដែលនៅមានដំណើរការនៅឡើយវាមិនមែនជារឿងស្លាប់ហើយទេតែផ្ទុយទៅវិញបងប្អូនថាចង់ឲ្យយើងផ្លាស់ប្ដូររូបភាពសង្គ្រោះជាតិហើយវាអត់មែនរឿងដែលថាទៅមិនរួចទេមិនមែនរឿងពិបាកថាយើងមិនអាចធ្វើបានទេរឿងផ្លាស់ប្ដូរហ្នឹងហ៎
ก็ปัญไตสมัยสมนมสมัยกันจับสมัยกำลังรุมระบบสังคมชีตั้งนะตั้งแต่งดมขีมเยอะที่ฮอมุยโดยชีกันหนาปะก้าวไกลแต่ปัจจุบันนี้เกิดเตยชีกันหนาปะประชาชนไทยนั่นนะให้กันหนาปะนั่งมาปีกันหนาปะอนาคตใหม่ระบบไทยอนาคตทำไมกลายมาเกิดเตยชีแกหาท่า move forward หรือก็ชุมเฮียนตมกหรือก็ใส่เกตังมันนังทำบอกพระทำไมอะไรที่ปัญตาแกหาท่าก้าวไกลก็คือชุมเฮียนบอกตมกหรือก็ตื่นง่ายอย่างนั้นนะที่ยังเคยเกโดมาแกหาท่าปาริบัตมันพระโอปาริบัติพระโดรูปภิบจำนัดตังหรือก็รูปภิบนโยบายนะรูปภิบกันนะปะปีมุ้ยตามุ้ยก็เกิดตั้งดมตั้งดมตั้งมาดมอย่างนั้นนะอันนั้นคือชีสมัติเพียบในการรวบรวมหรือก็แนะต่างออกนี้เมื่อเคยอย่างปีก็นำไหลยังเมื่อไอเคยยังเมื่อเคยอย่างปีตึกดาวรวมยังเคยเมื่อเคยอย่างปีอนาคตรวมระบอบยังปนท้ายในเปรตบองโอนจับตามใบเงยใบเมฆสาขานั้นมีในท่าบองโอนเหมือนแจ้งเมื่อหรือก็มันมีสามารถเพียบขนมการเมื่อรูปภาพรวมนั้นตึกดาวรวมจับประเดิมยังหายอันนั้นโดยเก็บไว้จอมออกมาได้ใบเปิลไปยัดเชิงกายโปร่งเปลี่ยนเป็นเมฆอย่างนั้นนะระเบียบนั้นขยมเยอะที่ห้องมุ้ยที่สำหรับมาใจชุนบองโอนได้ชี้แนะต่อสู้นโยบายโดยที่นี้โดยนักนองปฏิภูมิภูมิก็เกกำจัดกันนะป่าระบอองซานสุจีได้ก็ปัญหาปุ๊กเกนะปุ๊กเกอันมีนเตอร์บ่มใบบังการกันนะปะฉีบวนฉีบพรำฉีบวนดับไอ้ที่ส่งใบตายบองปอนในเนื้อคราประเทศนะบองปอนในเนื้อคราคราประเทศโดยขณีนะบองปอนประชาชนมีนสมตำแหน่งตำแหน่งหรือก็ alliance หรือก็สมพันธ์พิบชุมวิปุ๊กภูมิได้มาเตอร์นะบองปอนแต่สู้เกมโกลกาแค่แต่มวยแต่สนะแค่แต่มวยไปสกัดกามแค่แต่มวยคือในแต่มวยแต่ใดแค่อัตนาที่ปีพรุ่งปัวแกนั้งเกมโชว์นักนั่งแต่สนะชีเนทไลท์เท่าไลท์เท่าอย่างไม่ไลท์เท่าท่าเกมมันใส่เคลียนในพอลไปใหญ่เดียบสกัดได้ปุ่ปัดกานังบ่อชีนอยเอาแต่บ้านนะหรือก็เนี่ยครับถ้าเติบังเกิดขณะปะเติไอ้บางคลายเติชีประเทศขณะปะเติแก่ฮาวโลกประเทศอย่างเติเนี่ยครับนั้นเติบันเดิมตัวเนี่ยตีแก่ขนมหรือยะเป็นคลายมวยเติเนื้อเป็นได้แก่เรียบจอมปอชนาประสิทธิ์อย่างเติก็เติบันเดิมบางสำเร็จนั่งยองมาถอยชีประสิทธิ์อย่างเติบางตัวเนี่ยตีชีไอ้ยะดอมชีกระมงี้ใส่เซ็งเซ็งอย่างเติในหายได้เข้มหาถ้ามันคลายโดยสารยกจิตขมายแต่งโมเลยนะมกทวีชีอุปกรณ์ขนมกาช่องยกลิบสการะนั้นพอประหยัดพอครวญแต่งอ้อนนี้ขยมในเย่อายกันนะปะปิจิชนเศร้านะปนท้ายกันนะปะปิจิชนหมายสายที่ยังในตุกชิมุยคณีที่ตุกกัมพูชีเนี่ยนะแต่อ๋อโลกได้มีอำนาจปัจจุบันนี้นะโลกครั้งแต่ปัจจุบันนี้โลกมีอำนาจปัจจัยอำนาจนี้มันเหมือนชื่ออำนาจเชิดกาลตีมันเหมือนชื่ออำนาจนิรันดร์ตีวิชีอำนาจอปดักแกหาใจอปมาได้ยุ่นแกบ่มเปียอันตรกาลสำหรับปราดได้อ๋อโลกนั้นเอาสำหรับขมายขณีไอโดยการใบชนะผมใบขายนะสำหรับอ๋อรับเรียนเนี่ยโดยให้แกโจมมาตบะตามมาพลัดจับยังบางคนยังท่าในขนมสมัยกาลนี้ในไปได้ขณะปะประชังต้นใดคือเกสังครบแต่มาดองที่คือจบเขียนท่าเกอสังครบไปเหลืองนี่ฮะเกอสังครบโดยเอาเยื่อเมื่อเคยอย่างปีรูปเพียนในการเฉลียนปีนี่นะบางคนอันนี้การย่อระบบเขียนมานะบางคนเกิดมาแต่ยวนดัดขาด
มันปรามัดเชียวใบสังกรบยกการปฏิบัติบางเกจังสังกรบวะเหมือนเกจังสังกรบสายยัยเกสังกรบตั้งปีมาสามมันเนี่ยเกสังกรบตั้งปีทั้งไงแต่เกรมลีกันนะป่าสังกรบเชียร์นะบัสันจีเกเจตนาจังเทอร์เบียมนั่งดับใบกรบกรองการปฏิบัติพี่ป๋อในขณะปฏิมวยเนี่ยนะขมิ้นเอาไว้ได้รีแรงได้อายตบอำนาจในการเฉลียนปีนระบบยวนบานต่อตัดทีกองทัพกองกำลังโยธีได้ยังมีนคลักคลักเราไปเราปอนั่งนะท่าจีกองกำลังกาปีจีกองทัพรถกระได้ยังมีนกันแจกันแจคลักนั่งนะจีอาวุธยุทโธปกรณ์สำหรับกาปีตึกใดมันไหนอัดไปยาวเลยใบยุนกับจังไว้หรือกับไทยจังไว้นะเข้มเหมือนเมื่อสารเมื่อเงยแต่นะบางคนกับปัญญายังตราตัวสกอตอัติปอลในรัฐพิบระบบสตรีหรือกับกูประกวดประเด็นกัมพูชีพนมเปญเกไว้แต่มาไพ่บุญมาดอลล่าหรือก็มันดอลมาไพ่บุญมาโดยการได้ยังรัฐตูดกัมพูชีสมัยชนะมาได้เชียนมาปอนประมูลได้ไกลสับประมาณนี้กันนะไอปีปอนเชียงไอปีปอนประมาณปีปอนใบยเพียงเพลย์ตัวเป็นนั้นถ้าเส้นเกมรองไอ้ก็มองโดนแต่กับติดกรงของปิงจะมาร้องนะไงนั้นนะปัญตาหุ่นสายนะสมโตเกตอนแต่ลดจากกองวอเกตอนดิฉันคิดมีไอ้ตบโตจมูกสตรีอ่อนนั่งแต่บัสันเชียเกเจตนาจองเปลี่ยนเปลี่ยนแม่นก็ปัญตาระแนงในการเปลี่ยนเปลี่ยนเราบอกเยอะไงประดับประวัติจังหยาดเพย์หยาดคล้ายโดยชนะหายบานเชียยวนหรือก็เซียมนั่งนะปัญหาเลยนี่ยังมันเลยใหญ่เราเซียมหรือคลีนเปลี่ยนสมัยตะเกียบมันจะเยอะเท่าไหร่ปัญหายวนคือมาโดยเพริ่ยก็เยอะยวนมันแมนทรัมต์ซีอัลวีมันแมนแต่กัมพูชีที่ปัญหาบางคนทรอปลือกันตัวปีทำไมนี่หายซีอัลอัมวีนะบางคนก็ดำเนินเฉพาะแต่ตัวของหลักง่ายอ่ะซีอัลอัมวีรำลองกับบาลไทยแต่มวยที่ได้โดยเฉพาะไทยคือเนเปิลแต่จับซีอัลอัมวีบาลไทยนั่นนะเนเปิลแต่ประเทศต่างอ้อนั่งคลายใจจีสัมปันเพียบโอเควีไอ้นั่งเหมือนการล้างในครั้งตัวสวัสดิ์นี่หรือก็ตัวสวัสดิ์กล่าวปัญหามันประกาศทัศน์ตบกล่าวนั่งพอดครูนี่นั่งมองยังมันเข้มจังสรุปสิ่งใดมาทามันเหม็นฮอนไซน์หรือก็มนตรีริชกาชีสตรีระบบเนี่ยต่อสู้ดับใบสังกูชีได้แต่ยังทรสกอลอะไรใช่ปะแต่เข้มในยุทธายังสกอลอะไรใช่ปะนั่นคือบางพระองค์ในครั้งชั่วระบบกรมพรหมเป็นปัจจุบันนี้นะตัวใบที่บางพระองค์บานตัวพัลไปใหญ่ชีเลียบสการะชีตุนในที่ชีมกดำนายชีใส่กระดาษบางพระองค์ประจำท่าเกมันเอาชวนขบัดชีดระบบคลุนไอ้นั่งทเวชีแกหาใส่ทเวชีขยำกันแจระบบแกติปหาจะบางคนจามาเรื่องประจันกระรบนะได้ขบัดพอดีอ่ะให้ดาวให้ดองไอ้เจ้าให้พลายไอ้บองให้ดองไอ้เจ้านะบางคนจามเรื่องนั้นเรื่องเพลงเนี่ยนะเรื่องนิตย์นั้นบางคนจำโดยชนะบางคนกันนะปะประชาชนได้กำปองตายขับบัดเชียดครูนไอบ่มรามมโนกรมยวนนะเวียนมันเอาบางคนดังคลายเตยเชียมันตรีดังมีนอำนาจรัฐบาลต่อโกนต่อจ่ายกลายไปเลยเป็นการกับกัมพูชีบานหายไอเข้มไปใหญ่ในคลายบางคนประบาดปรีทีมบางคนบาดสะเพอปนาเลยสะเพอได้สะเสียมปีกัมพูชีกล่าวนั่งประหารชีบองปอนประบาดเราติดบองปอนอาจสลับบานแต่ทำเนี่ยแต่ทำการไลฟ์โชว์ไอ้ยังเตยถ้าตาบองปอนขมายดันมีชิมจัวชีขมายในกัมพูชีกล่าวมานะเพียงวันใหญ่ปีเนี่ยกัดยูเนี่ยเพียงใหญ่ปีขมายสดดันมีมนัสกาดันมีสมาดิสลังจีดนะส่วนทำมีขมายประมาณเนี่ยดาวชีอาแกะเมย์เป็นชีกาได้ชีจะไหวไข่ได้ชีสนองการนะโกบาลสู้แต่สู้แต่สู้บางคนขมายคราวมาอันเมียนนะบางคน
ពីព្រោះខ្ញុំឲ្យសួរនេះខ្ញុំចង់និយាយថាមិនឲ្យទៅសួរលាវពីព្រោះខ្លាចបបាក់និយាយគ្នាពីព្រោះបងប្អូនខ្លះអត់ចេះភាសាលាវប៉ុន្តែខ្ញុំឲ្យសួរកម្ពុជាក្រោមនេះដែលវាថ្មីហើយវាជាខ្មែរដែលបាត់បង់អស់ហើយលទ្ធភាពហ្នឹងអញ្ចឹងកម្ពុជាកដាលយើងណានៅពេលដែលគេគ្រប់គ្រងអំណាចបានហើយគឺយើងដូចគ្នាលែងមានប្រធាននាយកដ្ឋានលែងមានស្នងការលែងមានមេបញ្ជាការអាវុធហត្ថអាវុធមិនហត្ថស្អីលែងមានទៀតហើយសូម្បីរាល់ថ្ងៃនេះណាមេបញ្ជាការអាវុធហត្ថទាំងឡាយដែលបងប្អូនឮសម្ដីគំរាមសម្លាប់ដោយមិនញញើតដៃញញើតមាត់ហ្នឹងណាបងប្អូនស្ដាប់ទៅភាសារបស់មន្ត្រីអស់ហ្នឹងណាខ្ញុំខ្លាចតែបងប្អូនមិនបានផ្ទៀងផ្ទាត់សំនៀងបើបងប្អូនណាផ្ទៀងផ្ទាត់សំនៀងសំនៀងមេបញ្ជាការខ្លះនិយាយភាសាខ្មែរអត់ត្រូវជ្រុងទេមានន័យថាម៉េចមានន័យថាយួនទេបងប្អូនកន្លែងហ្នឹងណានេះនៅក្នុងអាណត្តិអាយុកាលរបស់យើងចុះបន្តិចទៀតទៅថ្ងៃក្រោយទៅក្នុងរយៈពេល20 30ឆ្នាំទៅកុំសង្ឃឹមថាខ្ញុំលើបងប្អូនខ្លះធ្វើការវិភាគថាហ៊ុនសែនបន្តអំណាចឲ្យហ៊ុនម៉ាណែតហ៊ុនម៉ាណែតនឹងបន្តអំណាចឲ្យកូនហ៊ុនម៉ាណែតច្រឡំហ่ะហ៊ុនម៉ាណែតខ្លាចតែមិនទៅដល់ដែលក្រុងថាស្អី2050អីណាណីហ្នឹងណាគេក្រុង3 4 5អាណត្តិសម្រាប់គេហ្នឹងណាស្គាល់យួនតិចហើយបងប្អូនទោះបីជាហ៊ុនម៉ាណែតហ្នឹងមានឈាមជ័រជាយួនក៏ដោយក៏ពេលវេលានេះមិនមែនសម្រាប់ហ៊ុនម៉ាណែតទេខ្ញុំប្រាប់មើលឲ្យមែនតើកន្លែងហ្នឹងកុំច្រឡំថាតែដល់កូនហ៊ុនម៉ាណែតអីណាអត់មែនទេយ៉ាងណាមិញដូចជាក្រសួងមួយចំនួនដែលតាក់ទងជាមួយនឹងការគ្រប់គ្រងអំណាចរដ្ឋដែរណាមើលខ្លួនឯងឲ្យតែគេប្រើដៃអស់លោកក្នុងពេលដែលអស់លោកកំពុងតែមានប្រយោជន៍នយោបាយឲ្យគេតែប៉ុណ្្នឹងឯងហួសពេលមួយដែលក្រុមអ្នកប្រឆាំងក្រុមអ្នកតស៊ូរើបម្រាស់នេះណាអស់លទ្ធភាពគឺបោះបងប្អូនទាំងអស់គ្នាក៏អស់លទ្ធភាពតែប៉ុន្តែយើងសង្ឃឹមតែម្យ៉ាងត្រង់ថាកម្លាំងអ្នកតស៊ូនឹងមិនអស់លទ្ធភាពទេហើយការដែលមិនអស់លទ្ធភាពមិនមែននាំគ្នាអង្គុយបន់ស្រន់រងចាំមើលតាពេលវេលាមិនអស់លទ្ធភាពនឹងមកដល់ពេលណាមិនអញ្ចឹងទេខ្ញុំឃើញបងប្អូនមួយចំនួនធំបច្ចុប្បន្ននេះកំពុងតែលេងជាមួយភ្លើងនិយាយអំពីការរួបរួមនិយាយអំពីការផ្សះផ្សាជាតិនិយាយអំពីការបង្រួបបង្រួមជាតិសុទ្ធតែភាសាដែលគ្រោះថ្នាក់ទាំងអស់ខ្ញុំលើកយករឿងអាចារ្យហឹមជៀវខ្ញុំលើកយកអាចារ្យមានមកនិយាយនៅក្នុងដើមនៃការសន្ទនាថ្ងៃនេះហ្នឹងវាតាក់ទងជាមួយនឹងចលនាមួយចំនួនសកម្មភាពមួយចំនួនដែលកំពុងតែចែកជាក្រុមចែកជាពួកចែកជាផ្នែកហ្នឹងណាទាំងអ្នកឯករាជ្យទាំងអ្នកមិនឯករាជ្យទាំងអ្នកដែលនៅក្នុងអង្គការសហប្រជាជាតិអីបងប្អូនត្រូវមើលច្បាស់ណាអ្នកតស៊ូខ្មែរក៏មានក្រុមរបស់ចលនារបស់គេចូលមកក្នុងអ្នកតស៊ូខ្មែរដែរខ្ញុំមិនដឹងរឿងទាំងអស់នៅក្នុងចលនារបស់ហ៊ុនស៊ិនប៉ិចទេប៉ុន្តែខ្ញុំដឹងរឿងក៏ច្រើនដែរនៅក្នុងចលនាលោកតាស៊ុនសានបើបងប្អូនចាំមិនច្បាស់ឬក៏ភ្លេចរឿងហ្នឹងហើយបងប្អូនចាំមរណភាពរបស់តាលួតបានណាតាលួតក៏ស្លាប់ដោយសារអីតាលួតខ្លាំងណាបើយើងនិយាយអំពីការជំរុំរដ្ឋសែនណាតាលួតតាម៉ាំងខូឈីហើយនឹងមើលម្នាក់ទៀតនៅខាងបាននោះណាភ្លេចឈ្មោះក៏ទៅមើលតាចាយបាទទូនចាយទូនចាយលឿងសណៈហៅតាម៉ាំងខូឈីឡាយខៃតាលួតមកស្អីលួតចេះភ្លេចបាត់ហើយហ្នឹង
ตำรวจสลับไปใส่คือได้ซาเรื่องแสดงนี้ชิมวยนั่งอาจารย์ไฮมิวไฮนั่งอาจารย์เมียนแสดงนี้ชิมวยนั่งเสนอเมนชิมวยนั่งเสนอท่านนะโดยฉะนั้นสมาคมองค์การและกำปองไต่เพื่อจะล่ะนะต่อสู้โดยยืนได้เนี่ยก็ปัญญาในครั้งไปสกัดการมวยเหมือนโดยที่นี้เนี่ยก็ยืนตรงมือได้เข้มแต่ตัวสกอลทาแต่งออกนี่คือชีอัติปลในการพนันเมรินประวัติศาสตร์พ้องหนึ่งบัตรปีศาจพ้องทาไอ้ขมายืนมารินสกอลมันหนึ่งสตรีให้หนึ่งตรงมือสตรีปัดให้หนึ่งมัดคล้ายคล้ายนะอาชบะปัจจุบันนี้ยังกำปองตายมีมนุษย์มาจำนวนกำปองตายได้ในขนมรันได้หรือก็สายบันตัดมวยแบบโต้ได้สตรีกิกู้เอาเยิงเมื่อเคยทางเวียคือเชียพลอยดาตุเลียมวยสำหรับเยิงได้แต่ดอกโกลได้ตามกับปัจจุบันนี้นะบางคนเชียบันตัดได้กิกู้โดยระบายนโยบายรอทั้งไงได้เยิงน้องคนนี้បង្កើតគណៈបកទៅដើម្បីរក្សាកម្លាំងផ្ទៃក្នុងបង្កើតក្រុមនឹងទៅដើម្បីតស៊ូកសាងកម្លាំងអ្នកប្រជាធិបតេយ្យទាំងអស់ហ្នឹងមិនមែនរឿងអាថ៌កំបាំងទេណាបងប្អូនវាសុទ្ធតែមានសេណារីយ៉ូរបស់វាវាសុទ្ធតែមានគំនូសរបស់វាបង្កើតក្រុមនេះទៅដើម្បីតបជាមួយក្រុមនោះជារឿងរបស់វានេះហើយគឺជារូបមន្តប្រវត្តិសាស្ត្រដែលគេយកសិនងកមិញហ្នឹងណាមកឆ្ពិនភ្នែកឲ្យយើងច្រឡំថាជាសិនងកថាញ់អញ្ចឹងណាគិតមើលមែនតើបងប្អូនយើងជាអ្នកតស៊ូយើងជាអ្នកប្រឹងប្រែងរកលទ្ធភាពដើម្បីរំដោះប្រទេសយើងមិនមែនយើងមកលេងនយោបាយទេណាបងប្អូនយើងត្រូវប្រឹងទាំងអស់គ្នាមើលគ្រប់ជ្រុងជ្រោយកុំឲ្យយកពាក្យមួយថាដើរជាមួយគ្នាទៅរួមគ្នារបៀបនេះទៅណាហើយពួកនឹងធ្វើក៏យើងតែចូលរួមដែរពីព្រោះយើងជាអ្នកប្រជាធិបតេយ្យដូចគ្នាភាសាហ្នឹងណាបងប្អូនគ្រោះថ្នាក់ណាស់ណានៅពេលដែលយើងស្អីក៏បានណាគឺយើងតែគ្រប់គ្រងគេដោយស្វ័យប្រវត្តិដោយករណីដូចទៅបោះឆ្នោតប្រចាំថ្ងៃនៅក្នុងប្រទេសកម្ពុជាអញ្ចឹងណាយើងត្រូវតែចូលរួមសកម្មភាពនយោបាយបោះឆ្នោតដើម្បីយកសម្លេងការពារឆន្ទៈការពារអាសនៈការពារកម្លាំងមូលដ្ឋានរបស់យើងអាហ្នឹងគេបំពាក់យើងណាប៉ុន្តែទីបំផុតអាហ្នឹងហើយគឺជាឧបករណ៍ដែលគេបំភាន់ឲ្យយើងច្រឡំថាយើងចង់យកឈ្នះយកចាញ់ប៉ុន្តែរូបភាពនយោបាយនៅលើឆាកអន្តរជាតិគេថាកម្ពុជានៅមានលំហបរិយាកាសប្រជាធិបតេយ្យមានការប្រកួតប្រជែងគ្នានៅឡើយទេអាហ្នឹងណាយ៉ាងណាមិញអ្នកនៅក្រៅប្រទេសដូចគ្នាឲ្យតែគេបង្កើតចលនាស្អីមួយគឺហក់មុនគេផ្លេតចូលរួមភ្លាមដើម្បីឲ្យខ្លួនបានទៅជាតំណាងខេត្តឲ្យបានទៅជាប្រធានឲ្យបានទៅជាស្អីភ្លាមអាហ្នឹងណាជាអន្តៈរួចហើយខ្ញុំប្រាប់ថាបងប្អូនអ្នកប្រជាធិបតេយ្យអ្នកជាតិនិយមពិតប្រាកដកុំទៅលេងល្បែងហ្នឹងបើអ្នកណាដើរចេញពីសង្គ្រោះជាតិនៅក្នុងម៉ោងនេះណាយើងមិនមែនថារារាំងគេមិនឲ្យគេបែកពីយើងនៅពេលដែលគេមានទស្សនៈនិងការយល់ឃើញខុសពីយើងហ្នឹងថាគេជាសត្រូវទេក៏ប៉ុន្តែបើសិនជាយើងជាអ្នកជាតិនិយមពិតប្រាកដកុំទៅដើរលំអហែហមដើម្បីបំផ្លាញខ្លួនឯងអាហ្នឹងខ្ញុំយល់ចាស់អ្វីដែលខ្ញុំនិយាយនេះគឺជាទស្សនៈនៃការពង្រឹងស្មារតីជាតិនិយមអញ្ចឹងបានជាប្រហែលថ្ងៃមុននេះខ្ញុំឃើញចលនាមួយដែលអាចមិនទាន់ប្រកាសថាត្រូវចេញឬក៏មិនចេញទេចលនាការតស៊ូរំដោះជាតិខ្មែរហ្នឹងណាខ្ញុំក៏មើលមិនទាន់ឃើញថារូបភាពនឹងយ៉ាងណាក៏ប៉ុន្តែយ៉ាងហោចខ្ញុំបានឮចេញពីថ្នាក់ដឹកនាំបានសរសេរនៅលើបណ្ដាញសង្គមរួចហើយខ្ញុំតាមស្ដាប់មតិហើយនឹងការ
ផ្លាស់ប្ដូរយោបល់គ្នាខ្ញុំយល់ឃើញថាវាអាចជាចន្លោះមួយល្អក៏ប៉ុន្តែដរាបណាកម្លាំងរបស់យើងទាំងមូលខ្ញុំហៅថាកម្លាំងរួមណាมันមកចូលរួមគ្នានៅក្នុងបេសកកម្មមួយនេះចង់និយាយថាបេសកកម្មតែមួយទឹះដៅតែមួយបទបញ្ជាតែមួយក្រមតុងតែមួយទោះបីជាចលនាមួយនេះឈ្មោះជាស្អីក៏ដោយប៉ុន្តែកម្លាំងរួមដែលយើងមានស្រាប់នេះណាជាពិសេសធនធាននយោបាយដូចជាឯករាជ្យនយោបាយដែលមានប្រជាប្រិយភាពដែលគេទទួលស្គាល់ដែលគេឲ្យតម្លៃត្រូវតែនៅក្នុងកញ្ចប់មួយនេះហើយកញ្ចប់មួយនេះมันអាចបដូរឈ្មោះទៅអ្វីឆ្ងាយពីបេសកកម្មរបស់គណៈបក្សសង្គមជាតិពីប្រសង្គមជាតិគឺជាស្ថាប័ននយោបាយដែលអន្តរជាតិគេបានទទួលស្គាល់ហើយហើយវាក៏ជាអ្នកដែលរងគ្រោះដោយសារអត្តពលនយោបាយនៃអំពើឈ្លានពានរបស់យួននឹងដែរប៉ុន្តែបើសិនជាចលនានៃការតស៊ូរបស់យើងត្រូវដើរទៅមែនណាយើងមិនមែនត្រឹមតែផ្ដោតត្រឹមតែមើលបរិយាកាសនៃការផ្លាស់ប្ដូររបស់ឆ្នោតតាមយន្តការ23ដុល្លារទេក៏ប៉ុន្តែយើងមើលរហូតដល់ការបញ្ជ្រាបចូលនិងកំណែតម្រង់ទាំង lain ដែលតាក់ទិនជាមួយនឹងយុទ្ធសាស្ត្រស៊ីជម្រៅតាក់ទងជាមួយនឹងអំពើឈ្លានពានដោយសម្ងាត់របស់យួនដែលនៅក្នុងនោះដែរមាត្រាទី4សំទោសចំណុចទី4នៃមាត្រាទី18របស់សន្ធិសញ្ញា23ដុល្លារហ្នឹងនិយាយអំពីបូរណភាពអធិបតេយ្យដែនដីឯករាជ្យដែលมันមានរដ្ឋបរទេសណាមករំលោភបំពានបានអីជាដើមហ្នឹងណាអាហ្នឹងក៏យើងត្រូវយកមកបញ្ចូលនៅក្នុងបេសកកម្មរួមរបស់ចលនារំដោះជាតិនឹងដែរខ្ញុំគិតណាពីព្រោះវិសាស្ត្រកម្មទៅលើច្បាប់ទាំងឡាយក្នុងរយៈពេលកន្លងមកទាំងច្បាប់ភូមិបាលក៏ដោយទាំងច្បាប់សម្បទានដីសេដ្ឋកិច្ចច្បាប់សម្បទានដីសង្គមកិច្ចច្បាប់តកតិនជាមួយនឹងអន្តោប្រវេសន៍ហើយនឹងសញ្ជាតិតពនីយកម្មអីផ្សេងផ្សេងហ្នឹងណាគឺត្រូវតែចូលនៅក្នុងរបៀបវារៈនៃបេសកកម្មហ្នឹងដែលបេសកកម្មមួយនេះវិធានាដោយសន្ធិសញ្ញា23ដុល្លារដូច្នេះបើទាំងអស់គ្នាទាំងចលនានយោបាយណាក៏ដោយថាចង់ទៅរំដោះជាតិចង់បានបរិយាកាសប្រជាធិបតេយ្យចង់មានការគោរពសិទ្ធិមនុស្សឬក៏ផ្សេងផ្សេងតាក់ទងជាមួយនឹងបេសកកម្មនេះដែរមានទិសដៅដូចគ្នាមានបំណងដូចគ្នាបើមិនចូលរួមបើមិនរួបរួមជាថ្លុងតែមួយទេនោះគឺមិនមែនជាក្រុមរបស់អ្នកដែលធ្វើការផ្លាស់ប្ដូរចង់បានការផ្លាស់ប្ដូរឬក៏ចង់បានការរំដោះប្រទេសនឹងដែរដូច្នេះពួកក្រុមនោះគឺជាឧបករណ៍របស់យួនឆ្លៀនពៀនយ៉ាងច្បាស់សម្រាប់បងប្អូនប្រជាពលរដ្ឋថ្លឹងថ្លែងកន្លែងហ្នឹងអាហ្នឹងគឺជាការយកឃើញរបស់ខ្ញុំខ្ញុំនិយាយមកបានតែម៉ោងជាងហ្នឹងអញ្ចឹងខ្ញុំ